가을이니까 해가 빨리 집니다. 그래서 제가 아까 5시쯤부터 시작해갖고 이제 지금 다 정리가 됐는데요. 자, 오늘도 20대를 이 좁은 공간에서 20대를 편성을 했고, 조금 불안하지만 조금 촘촘하게 밀었습니다. 저는 간격과 간격 그 사이가 조금 촘촘합니다. 촘촘하고 오늘 중요한 건 뭐냐면은 미끼 응용이 총 20대 중에 5번 단위 4대가 참붕어 말린 게 들어갔는데요. 5번 단위 5번, 여기서부터 좌측부터 5번, 10번, 15번, 20번 이렇게 참붕어가 4마리 들어갔습니다. 말린 참붕어입니다. 말린 참붕어 4마리 들어갔고, 그 다음에 좌측 8대, 좌측 그러니까 1, 2, 3, 4, 6, 7, 8, 9, 10 그러니까 그렇죠. 6, 7, 8, 9 이렇게 해서 좌측 8대는 산지렁이 2마리씩 들어갔습니다. 산지렁이 2마리씩 들어갔고, 우측 8대는 말지렁이 1마리씩 한 마리씩 통깨기로 해갖고 끼워놨습니다. 좌측 산지렁이는 2마리씩 그 누벼깨기로 해놓은 상태고요. 그래서 지금 조금 이제 해가 빨리 넘어가기 때문에 이제 딱 타이밍이 딱 맞게 끝났습니다. 지금 이제 한 타임 들어왔어요, 입질이. 예. 이거 땡기다 말았는데. 입질이 약하다, 야. 말지렁이잖아. 이거 딱. 잠깐 나와서 내가 잠깐 낚시대 보고 있는데 13번이잖아. 살짝 땡기다 마네. 입질은 안 해. 있다. 이거 있다. 아니네. 150m잖아. 너무 많이 땡겼잖아. 100m야, 150m야. 100m. 야, 씨. 새벽 6시인데요. 야, 어떻게 밤새 꿈쩍을 안 하냐. 어제
저저녁에 한 타임 딱 들어왔던 그 타임 말고는 물 한 개도 피어나고 멋있네. 멋있기는. 이제 한 대씩 걷어 드리겠습니다. 이거 참. 열대를 걷어봤는데 잠봉은 미끼는 그대로 있네. 자, 일단은 손시렵네. 일단은 좌측 열대만 먼저 걷어봤습니다. 걷어봤는데 참 가을 시즌에 한번 되지 않을까 싶어서 한번 해봤는데 가을 시즌에는 제가 지금 어떤 그 부분을 제가 미스를 했는지 모르겠지만 입질이 어제 딱 초저녁에 그 걷었던 좀 빨리 걷었던 이 한 대가 딱 땡기는 게 장어 입질이었는데 그 입질 말고는 전혀 입질 들어온 게 없습니다. 이제 우측 나머지도 다 지금 걷어보나 마나 뭐 저러니까 그대로 나올 것 같은데, 어쨌든 간에 저저녁에 한번 입질이 왔다는 얘기는 저에게 또 가능성을 보여준 것 같습니다. 그래서 제가 다음 주에 한번 더 와야 될 것 같습니다. 손이 시렵고 상당하네. 자, 오늘은 여기서 마무리하고요. 다음 주에 제가 여기를 한번 더 오는 걸로 계획을 한번 세워보겠습니다. 자, 감사합니다. 라인 채비 위치들은 잘 떨고 놨는데 뭐야? 뭐야? 망둥어가 한 마리 나왔네. 이거 잠봉인데 어제? 잠봉 아직 여기 있네. 여러분 보십시오. 잠봉 아직 여기 있습니다. 잠봉에 망치가 나왔습니다. 망치. 가라 그래. 내가 뭐 니를 아이고 알았어. 내가 자주 떨궈줘야겠다. 그래도 뭐 생명체라도 한 마리 보기는 봤네. 망치. 망치 한 마리. 어신기 잘 썼네.